안녕하세요. 반갑습니다. 오늘은 자기성장 2일차입니다. 오늘은 간단하게 제가 만들어 놨던 걸로 한번 해보려고 합니다. 누가 당신에게 안 된다고 이야기했나? 그 사람은 당신의 능력을 판단할 만한 위대한 업적을 이뤄냈는가? 다시 한번 읽어드리겠습니다. 누가 당신에게 안 된다고 이야기했나? 그 사람은 당신의 능력을 판단할 만한 위대한 업적을 이뤄냈는가? 요 글을 제가 이제 이런 식으로 만들어가지고 이런 식으로 만들어서 인스타에 올리고 있습니다. 근데 제가 이 글에 너무 공감이 됐던 거는 어쨌든 저는 시작을 자기 개발로서 시작을 했었습니다. 마인드 관련된 걸로 시작을 했었었는데 사람들이 뭐 자기 개발 뭐 별거 있나 내가 하던 건데 뭐 이런 식으로 수군수군 되는 얘기들을 가끔 들어요. 그리고 어쨌든 그걸 통해서 저를 이렇게 평가를 하는 경우도 있겠죠. 물론 그것도 제가 그냥 느끼는 걸 수도 있는데 그런 식으로 많은 사람들이 자기 개발에 대한 생각들이 예전엔 좋았는데 요즘은 모르겠어요. 미디어를 통해서 그런 건지 자기 개발에 대한 얘기들을 좀 너무 성공팔이라든지 이런 얘기를 많이 하더라고요. 근데 제가 자기 개발서를 통해서 결국은 제 자신이 누군지 알게 되었고 자기 성장을 하게 되었는데 제가 이 오늘 문장에 너무 공감을 했던 이유는 여기서 내가 너무 의미 부여를 하다 보니까 저 사람들이 뭔데 왜 자꾸 나를 판단하는 것 같지라는 너무 의미 부여를 했었던 것도 제 잘못이긴 해요. 그런데 어쨌든 이렇게 중요성을 떨어뜨릴 수 있는 방법 중에 요런 글도 보고 좀 중요성이 떨어지더라고요. 그러니까 의미 부여가 좀 사라졌었어요. 어떻게 했냐면 누가 당신에게 안 된다고 이야기했나 이런 식으로 제가 뱉으면서 그 사람은 당신의 능력을 판단할 만한 위대한 업적을 이뤄냈는가 이렇게 뱉으면서 생각 정리가 되더라고요. 뭐 예를 들어서 저는 그렇게 생각해요. 만약에 저처럼 이런 일을 해서 이렇게 더 노력을 해서 정말 업적을 이뤘던 사람이라면 제가 이렇게 하는 행동에 대해서 칭찬을 해줄 거거든요. 격려를 해주고 잘하고 있다. 누가 이렇게 잘하고 있다. 이런 식으로 칭찬과 격려를 해줄 게 분명한데 그들은 칭찬과 격려라기보단 판단을 하는 게 원래 사람의 그 특성이다 보니까 그렇게 제가 느낀 걸 수도 있고 그런 식으로 얘기에 제가 너무 또 의미 부여하다 보니까 너무 흔들리더라고요. 그러다 보니까 이런 식으로 글을 정리하고 생각을 정리하다 보니까 그 사람들이 얘기하는 거에도 타격이 없고 그냥 그렇구나라는 생각으로 저는 제 할 일을 하게 돼요. 그러니까 예를 들면 저도 이제 이 유튜브 영상을 시작한 게 고명한 작가님을 통해서 시작하게 됐는데 고명한 작가님이 해보라고 그냥 해보면 된다 하다 보면은 내게 된다라는 식으로 힘을 주시다 보니까 응원을 주시다 보니까 한번 도전해봤어요. 어제부터 1일차로 시작해서 오늘 2일차인데 하다 보니까 내가 진짜 정말 원하는 게 뭔지 내가 어떻게 살아야 가야겠는지 내가 뭘 나타내고 싶고 뭘 표현하고 싶은지 정리가 조금씩 계속 되는 것 같아요. 그래서 오늘 이렇게 한번 이 글을 통해서 또 제 생각 한번 전해봤습니다. 그래서 오늘 사실은 이제 시간은 밤이어서 밤 9시 26분이다 보니까 하루를 마무리하는 시간인데 또 마무리도 좋은 인풋으로 마무리할 수 있게끔 또 하루를 감사함으로써 마무리해 보겠습니다. 또 마지막으로 자기 학원 긍정 학원을 해 볼게요. 나는 오늘 또 승리한다. 나는 행복하다. 나는 감사하다. 나는 늘 건강하다. 내 안에는 해결할 힘이 있다. 나는 늘 여유롭다. 나는 유머러스한 사람이다. 내 안에 사랑이 있어서 그 사랑을 전하는 사람이다. 나는 늘 승리한다. 나는 늘 감사하는 마음으로 사람들을 섬긴다. 오늘 또 이 모든 것을 알려주신 주님께 감사함을 드립니다. 그러면은 내일 또 한번 도전하는 마음으로 자기 성장 3일차로 찾아뵙겠습니다. 안녕.